엎드릴게요. 네. 엎드릴게요. 얼굴 살짝만 집어넣고 엎드려주세요. 저기. 양손 내리시고 숨 들이마시고 후. 한 번만 더 들이마시고 후. 네, 힘 빼주세요. 후. 좋습니다. 요거 이렇게요. 고개 한번 숙여주세요. 숙이고 계세요. 힘 빼시고 힘 빼세요. 한 번 더 숙이고. 됐습니다. 호흡 한번 합시다. 일어납시다. 일어나시고 똑같은 자세 유지하시고 유지하고 오른쪽 중도 발바닥 떼지지 마세요. 자, 살짝 벌어서 목 밑으로 이렇게 해서 서시죠. 고기 숙일게요. 고기 힘만 줄 때 누릅시다. 자, 힘 빼주세요. 호흡 한번 해주세요. 자, 잠깐 일어나서 다리 절로 빼고 양손을 그냥 뒤로 한번 빼보세요. 뒤로 흉곽 편안하게 내려놓으세요. 힘만 살짝만 누릅시다. 살짝. 됐어요. 양손 한번 내리시고 살짝만 힘 빼주세요. 쭉. 좋아요. 호흡 한번 합시다. 이제 발목에 힘 빼주세요. 최근 다친 적 없죠? 네. 힘만 살짝. 좋아요. 힘 빼고 내려놓고 한 번 더 합시다. 살짝. 네. 좋아요. 좋습니다. 이빨 살짝만 벌려보세요. 살짝 그렇게 있어요. 턱이 쭉 빼세요. 살짝 벌리세요. 됐습니다. 네. 내려놓고 힘 뺄게요. 됐어요. 자, 잠깐 일어날게요. 그대로 양반다리 없어요. 양반다리 됐어요. 그리고 머리카락 거의 끝나갑니다. 조금만 더 밑으로. 네, 머리 한번 들고 내릴게요. 양쪽에 테이블 한번 잡아봐요. 네, 숨 한번 들이마셔주세요. 후. 자, 다시 숨 들이마시고 여기 승모근에 힘 빼고 후. 목을 쭉 이완시키고 쭉 늘리세요. 됐습니다. 호흡 들어. 왼쪽으로 고개 한번 돌려주세요. 귀 아프거나 그런 거 없어요? 염증 없어요? 살짝만 해볼게요. 됐습니다. 반대로 한번 돌려주세요. 됐습니다. 서로 저희 잠깐 이제 일어납시다. 마무리합시다. 오른쪽으로 조금만 더 가주세요. 스탑. 네, 크로스 한번 합시다. 제가 할게요. 살짝만 이렇게 편안하게 있으세요. 이렇게
네, 고개 한번 숙입시다. 숨 들이마실게요. 후. 힘 빼세요. 쭉. 후. 됐습니다. 호흡 한번 합시다. 그대로 일어나시고 깍지 풀고 몸 밑으로 한번 해주세요. 네, 발바닥 떼지시면 안 되고요. 고개 앞으로 숙이시고요. 이렇게. 흉추에 힘 빼보세요. 편하게. 네, 편하게 누우시다. 편하게 누우세요. 힘 빼세요. 오른쪽으로 최대한 많이 와주시고 귀 밑으로 잡아주세요. 스탑. 됐습니다. 무릎만 조금 더 세우시고 한번 보세요. 이렇게 크로스 한번 하시고 제가 살짝 조정할게요. 이렇게 들어갈 거예요. 이렇게. 네. 앞으로 고개 한번 숙여볼래요? 숙이고 계세요. 숙이고 계세요. 쭉 숙이고 계세요. 힘 뺄게요. 한 번 더 합시다. 됐습니다. 호흡 한번 해주세요. 호흡 천천히 편안하게 한번 해주시고요. 네, 일어납시다. 그대로 일어나시고요. 자, 무릎 구부린 상태에서 살짝 더 벌려주세요. 구부린 상태에서 붙이고 계시고 다리는 네. 살짝 풀어서 목 밑으로 할 건데 머리카락만 앞으로 좀 빼주세요. 네, 됐습니다. 이렇게 살짝 고개 앞으로 숙이고 다리 떼지면 안 돼요. 편하게 흉추를 좀 더 맞아요. 그렇게 힘만 쭉 빼고 좀 더 호흡 천천히 한번 합시다. 자, 오른쪽으로 조금 더 오시고 여기 발바닥에 저 있는 쪽으로 조금 더 오세요. 누우세요. 네. 잠깐만 있으세요. 자, 무릎을 조금만 더 구부리고 이렇게 한번 해봅시다. 이렇게 살짝 누울 거예요. 네. 고개만 앞으로 숙여볼래요? 최대한 앞으로 쭉 숙여보세요. 쭉 숙이세요. 숙이고 계세요. 좀 더. 힘 빼시고요. 됐습니다. 호흡 한번 합시다. 네, 그대로 한번 일어납시다. 천천히. 깍지 살짝 풀고 목 밑으로 다리 살짝 돌리세요. 스탑. 자, 고개 앞으로 한번 숙이시고요. 앞으로 살짝 숙인 상태에서 최대한 숙이세요. 힘만 쭉 빼보세요. 누우시면 됩니다. 힘 빼시고 됐습니다. 호흡 한번 합시다. 자, 오른쪽으로 조금 더 와요. 오른쪽 귀 밑으로 한번 잡아보세요. 발바닥 네. 그리고 하늘. 바라보고 누우세요. 됐어요. 밑으로 조금만 더 오고 오른쪽으로 조금만 더 오세요. 오른쪽으로. 스탑. 자, 뷰린 여기 보면 발바닥은 여기 땅바닥에 붙여서 이렇게 떼지지 마세요. 알겠죠? 그냥 붙이고 계시면 됩니다. 네, 그리고 이렇게 해서 이렇게 한번 해봅시다. 크로스. 제가 한번 해드릴게요. 이렇게 한번 밀어 넣을 거예요. 자, 머리 한번 들어볼래요? 내릴게요. 다시 한 번만 더 들읍시다. 그렇게 있으세요. 그렇게 있으세요. 고개 숙이고 한 번 더. 고개 숙이고 있으세요. 호흡 한번 하세요. 옛날에 그 맞췄던 방향으로 똑같이 칠 거예요. 네. 팔찌 한번 끼시고 가슴 한번 갖다 대주세요. 스탑. 숨 한번 들이마십시다. 입으로 내쉬면서 후 골반에 힘 쭉 빼고 됐습니다. 반대로 한번 해보세요. 요거는 조금 아프실 거예요. 깍지 한번 껴주세요. 가슴에 갖다 대주세요. 숨 한번 들이마십시오. 후.
어깨 힘 쭉 빼고 한번 쭉 늘릴게요. 좋아요. 천천히 하늘 바라보고 호흡 한번 하시고 머리 한번 들어주시고 잠시 머리카락 앞으로 빼시고 깍지 살짝 풀어서 목 밑으로 다리는 살짝만 벌려주세요. 네. 손 한번 크게 내려마십시다. 후 이렇게 한번 나갑시다. 손 내려마시고 후 편하게 내려갈까요? 살짝만 힘 빼시고 한 번 더 호흡 한번 합시다. 다리 내려놓고 오른쪽으로 조금 더 오시면 됩니다. 아니 누워봐요. 여기 머리 하시고 누워보세요. 네, 오른쪽으로 조금만 더 와주시면 됩니다. 자, 오른쪽 귀 밑으로 잡고 잠깐만요. 이렇게 요 상태 유지해요. 손 내려마실게요. 후 어깨 힘 빼실게요. 겨드랑이 힘 빼고 쭉. 좋아요. 반대쪽으로 한번 갑시다. 해봅시다. 편하게. 최대한 편하게. 힘 빼시고요.